Belai no kirima singsa khe Kailashahar Chini Bagan kamini Debbarma parao chwngpherengni samung khlaina thangthani lahar patimung klai Sai Computer Private Limited ni chwngpherang rwnai sepsapni malkhung Tiprasani nogo habwi nokrok swbaikha tai nok bubagra khobwi khoroktham belai kheno sago dukhu mankha. Patimungni saimankha Kailashahar Chini Bagan kamini Debbarma parao chwngpherang samung khlaina thangwi multivan malkhung Debbarma parani lama ni simi ulti klaima bai obotwi khe Birda Debbarmani nok sakao o malkhung klai thangkha. Abo baino nok bisingo tongjak Birda Debbarmani umor 16ni bwsajla Sumon Debbarma belai kheno sago dukhu mankha. Tamni hwnmale malkhung nogo thangwi klaimani bai nokni dewal bo haino kagwi thangbaikha. Abo bai nokni dewal no khobwi tailam rok bo haino bai thangbaikha tai aboswk simiya nokni manwi khwnwi bo haino bai thangbaikha. Dewal sinjagwi Sumon Debbarma belai kheno kirima singsa khe sak dukhu mankha. Patimung twinai bini logi malkhung bisingo tongnai malkhung mothornai tei laimani bo haino sago dukhu manmani koktwma saimankha. Patimung rwgwi Sai Computer Limited ni obotwi hai jaichaya malkhung mothormano twinai belai kheno jolijakha amchaini lukurokno khobwi sago dukhu mannai Birda Debbarmani nukhungni bororok. আমার নাম হলো বিরোধা দেববর্মা। এটা কিভাবে ঘটনাটা ঘটছে? এটা তারা মনে হয় উপরটনে কারেন্টের গাড়ি আইছিল, এখানে কিছু ঘুরছিল, ঘুরিয়া পড়িয়া গেছে 3 দিন, আজকে লইয়া 3 দিন। হ্যাঁ, আমার ছোট ছেলে ঘরে আছে, ঘরে থাকার পরে অবস্থায় গাড়িটা অ্যাক্সিডেন্ট হইয়া তারা কইছে একবার 25,000, একবার 10,000, হ্যাঁ, দিয়া সারিয়া আপনারা মানে 3 দিন পুলিশ উলিশ পাঠাইছে, এইরকম করিয়া রইছে। আমরা এখন দেখো, আমিও ঘুমাইবার জায়গা নাই, মানষে ঘরে ঘরে ঘুমাইতাছে, খাইতাছে, সব ঘরে তো একদিন খাওয়াই না তো। আপনি কি করেন? আমি ওই তো মজুরি, দিন মজুরি কাজ করি, ওই যে। আর যখন ঘটনাটা ঘটে, তখন ঘরের ভিতরে কে কে আসলো? আমার ছোট ছেলে আসলো ভিতরে, মোবাইল কিছু গান শুনিয়া ও ঘুমাই রইছে, এখন পড়িয়া মাটির ডেলা ওলা ওই তো কিছু লাগছে। ছেলের বয়স কত? ছেলের বয়স ওই তো 16 বছর এরকম আর কি। তো এখন আপনারা কি চাইতেছেন? আমি তো চাইতাছি ওই তো ঘর একটা দেওয়ার লাগিয়া আমি একটা ইয়ে চাইতাছি, তারা মানে না, তারা 3 দিন হইয়া তারা খালি বাগিয়া বাগিয়া যায়। 3 দিন ধরে, 3 দিন হচ্ছে তারা এখনো কোনো কথা কয় না? না, কোনো কথা কয় না। আয়ে যায়, কালকেও পুলিশ পাঠাইছে দুইজন, ইয়ে, দুই গাড়ি পাঠাইছে, পাঠাইয়া পরে আমরারে এরকম এরকম খালি গাড়ি তুলাও, গাড়ি তুলাও। ও, গাড়ি তুলা নিতে কইতাছে? হ্যাঁ, হ্যাঁ। এটা কিসের গাড়ি? এটা কারেন্ট ডিপার্টমেন্টের গাড়ি, এটা তো। আচ্ছা, ওই যখন ঘটনাটা ঘটে, এটা মানে কি বারে ঘটছে? এটা হইলো বুধবারে, বুধবার 25 তারিখে পড়ছে। এটা 25 তারিখে পড়ার পরে ওই কয়টার সময় অনুমান ঘটনা হয়েছে? 2টা 2:30টার সময় পড়ছে। দুপুরবেলা? হ্যাঁ, দুপুরবেলা। তো আজকে প্রায় 3 দিন, এখনো পর্যন্ত কেউ যোগাযোগ করছে কেউ যোগাযোগ করছে না, খালি পুলিশের গাড়ি আয়া আয়া তারা খোঁজ করিয়া যায়। আর এখানে তো এটা বেসরকারি কোম্পানি, বিদ্যুৎ সরবরাহ করতে হয়। তা কোম্পানির তরফ থেকে কেউ আইসেনি? আইছিল, আয়া তারা খালি 3 দিন হইছে, তারা আয়া আয়া খালি বাগিয়া বাগিয়া যায়। তারা আমরার লগে কি বেশি মাতে না, ফোন করে ও যায় গিয়া তারা। তো এখন আপনি পরিবার নিয়ে কই থাকেন আপনারা? ওই তো মানষের ঘরে থাকতাছি। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।